হাকিমর রায় পাইয়া সিপাহী অকলে ইছারে কাতল করাত লইয়া যাইরা। অউ সময় সিমন নামর কুড়িনিয়ার একজন মানুষ গাঁও থাকি টাউনো যাওয়াত আছিল। তারা অউ বেটারে ধরিয়া লাকড়ি দি বানাইল সলিব তার কান্দো তুলিয়া দিয়া কইলা, হে অগু লইয়া ইছার করে করে যাইতো। ইছার করে করে বউত মানুষ আছিল, এরার লগে বউত বেটিনও আছলা। তারা তান লাগি বিলাপ আর আহাজারি করিয়া বুকুত থাবাইয়া কান্দন লাগাইলা। অইলে ইছায় তারার বায় চাইয়া কইলা, "ও জেরুজালেমর মাই অকল, আমার লাগি কান্দিও না, তুমরা নিজর লাগি আর নিজর ফুয়া-ফুড়ির লাগি কান্দো। হুনো, অমন এক দিন আইবো, যেবলা মানষে কইবা, আটকুরা বেটিনউ বড় কপালি, যেরার কুনু হুরুতাউ অইছে না, বুকর দুধও কুনুদিন খাওয়াইছে না, তারাউ কপালি। হি সময় মানষে বড় বড় ফাড়রে কইবো, 'তুমরা আইয়া আমরার উপরে পড়ো।' ফাড়র টিল্লা অকলরে কইবো, 'আমরারে লুকাইয়া রাখো।' তুমরা দেখরায় না নি, তাজা গাছরেউ ইতায় অউ হালত কররা, তে হুকনা গাছর কুন দশা অইবো?" হজরত ইছার লগে করি মারার লাগি সিপাহী অকলে দুইজন দাগি আসামিরে লইয়া আইলো। বাদে মাথার কুলি নামর জাগাত আনিয়া তারা ইছারে আর হউ দুইও দাগি আসামিরে গাছর টুকরা দি বানাইল সলিবো লটকাইলো। একজনরে তান ডাইন গালাত আর আরকজনরে তান বাউ গালাত লটকাইলো। অউ সময় ইছায় কইলা, "বাবা, এরারে মাফ করি দিলাও, তারা তো বুঝের না তারা ইতা কিতা করের।" বাদে তারা তান কাপড়-চুপড় নিতা করি লটারি মারিয়া বাটাবাটি করলা। বউত মানষে উবাইয়া ইতা দেখলা, অইলে তারার মুরব্বি অকলে ইছারে টিক্কারি মারিয়া কইলা, "হে তো বউত মানষর জান বাচাইতো। হে যুদি হাছাউ আল্লার ওয়াদা করা হউ আল-মসি অয়, তে অখন তার নিজর জানও বাচাউক।" রোমান সিপাহী অকলেও তানরে লইয়া মস্কারি করলো। তারা টেঙ্গা আঙ্গুরর শরবত লইয়া তান কান্দাত গিয়া কইলা, "তুমি যুদি ইহুদি অকলর হাছারর বাদশা অও, তে অখন নিজর জান বাচাও না।" তান মাথার উপরে এখান সাইনবোর্ড লাগাইল অইলো, অনো লেখা আছিল, "হে ইহুদির বাদশা।" অউ সময় তান লগে আরো যে দুইজন আসামিরে সলিবো লটকাইল অইছিল, অতা একজনে তানরে টিটকারি মারিয়া কইলো, "তুমি বুলে হউ আল-মসি? তে অখন আমরারে আর তুমারেও বাচাও না।" অখান হুনিয়া দুসরা জনে এরে দামকি দিয়া কইলো, "তুমি কিতা আল্লারে ডরাও না নি? তুমিও তো অউ সমান সাজা পাইরায়। আর আমরা তো পাইরাম আমরার উচিত সাজা। আমরা যেলান কাম করছি, অউলান পাইরাম। অইলে এইন তো কুনু দুষও করছইন না।" বাদে হে কইলো, "ও ইছা, আপনে ফিরিয়া আইয়া যেবলা নিজে বাদশাই করবা, অউ সময়খানো আমারে ইয়াদ রাখইন যেন।" তাইন কইলা, "আমি তুমারে হক কথা কইরাম, তুমি আইজ থাকিউ আমার লগে আরশে আজিমো থাকবায়।" অউ সময় বেইল অনুমান 2 ফর। এর বাদ থাকি জুহরর বাদ পর্যন্ত 3 ঘন্টা ধরি আস্তা দেশ আন্দাইর অইগেলো। সূর্যর ফর নিবি গেলো। এর মাঝে জেরুজালেমো কাবাঘরর পবিত্র হেরম শরীফর পর্দাখান উফরে থাকি তল পর্যন্ত ছিড়িয়া দুই টুকরা অইগেলো। হেশে ইছায় জুরে জুরে আওয়াজ করিয়া কইলা, "বাবা, আমার রুহ তুমার আতো সঁপিয়া দিলাইলাম।" অখান কইয়াউ আখেরি দম ফালাইয়া ইন্তেকাল করলা। রোমান সিপাইর যে বড় অফিসার হনো ফারা দেওয়াত আছলা, এইন ইছার মউতর ই হালত দেখিয়া আল্লার তারিফ করিয়া কইলা, নিশ্চয় ই বেচারা খাঁটি দিনদার মানুষ আছলা। আর ইতা দেখার লাগি যত মানুষ দলা অইছলা, তারাও ই হালত দেখিয়া বুকুত মারি মারি আহাজারি করিয়া ফিরিয়া গেলা। ইছার পরিচিত জন অকলে আর গালিল জিলা থাকি যেতা বেটিন তান লগে অইয়া আইছলা, তারা হক্কলে দূরই উবাইয়া ইতা দেখলা। দেশর ফতুয়া কমিটির একজন ইজ্জতি মেম্বার আছলা, এন নাম ইউসুফ। এন বাড়ি আরিমাতিয়া গাঁওত। এইন তো ফরেজগার আর হক মানুষ। ইছারে কাতল করার অউ কুধান্দাত তাইন তারার লগে রাজি অইলা না। তাইন আল্লার বাদশাইর লাগি বাট চাওয়াত আছলা। অউ ইউসুফ হাকিম পিলাতর গেছে গেলা, গিয়া ইছার লাশ নিতা চাইলা। বাদে হজরত ইছার লাশ সলিব থাকি লামাইয়া কাফন ফিন্দাইলা, আর ফাতর কুদিয়া বানাইল অউলা এক কয়বরর মাজে দাফন করলা। ই কয়বরো কুনুদিন আর কেউররে দাফন করা অইছে না। ই দিন আছিল ইহুদির জুম্মার আগর দিন। থুড়া বাদেউ জুম্মাবার শুরু অইযিবো। আর যেতা বেটিন গালিল থাকি ইছার লগে অইয়া আইছলা, তারা ইউসুফর করে করে গিয়া হউ কয়বর দেখলা, আর কিলাখান তান লাশ দাফন করা অইলো, এওতা দেখলা। বাদে তারা ফিরিয়া গিয়া হারি আতর গুলাফ আর চন্দন মলম বানাইলা। হেষে শরীয়তর হুকুম মাফিক জুম্মার দিন জিরাইলা।